މިއަދަކީ އިސް ރަށްވެހިންގެ ދުވަސް. މިއަދަކީ ހަމަ ގައިމުވެސް ކުރިއަށް އޮތް އަޅުމެންގެ ހަމަ މި ޖެނެރޭޝަން ދޫކޮށްފަ ދެން މިއޮތް ޖެނެރޭޝަންތަކަށް ވެސް ހަމަ މުހިއްމު ކަންތައްތަކެއް އުނގަންނާދޭ ބޭފުޅުންގެ ދުވަސް. އެހެންނު؟ އާދެ. ދެން ތަފާސް ހިސާބުތަކަށް ބަލާއިރު، ރާއްޖޭގެ އާބާދީގެ ގާތްގަނޑަކަށް 5 އިންސައްތައަކީ އިސް ރަށްވެހިން. އެއީ މިވަގުތު 2026 އޮކްޓޯބަރުގަ ބިއުރޯ އޮފް ސްޓެޓިސްޓިކްސުން ނެރުއްވާފަ ތަފާސް ހިސާބުތައް ދައްކާ ގޮތުން، 20,553 މީހުންނަކީ އުމުރުން 65އަށްވުރެން މައްޗަށް އުމުރުން ގޮސްފަވާ ބޭފުޅުން. އެހެންވީމަ އެ ބޭފުޅުންގެ ހިއްސާ ވަރަށް ބޮޑު އަދިވެސް މުޖްތަމަޢު ކުރިއެރުވުމުގަ. އެހެންވީމަ އެކަމާ ގުޅޭ ގޮތުން އަޅުމެން އިތުރަށް ވާހަކަ ދައްކާލުމަށްޓަކާ މޯލްޑިވްސް ސީނިއަރ ސިޓިޒަންސް އެސޯސިއޭޝަންގެ ފަރާތުން ވަރަށް ހާއްސަ އިތުރު ތައާރަފަކަށް ބޭނުން ނުވާ ދެ ބޭފުޅަކު ވަޑައިގެން އެބަ ތިއްބެވި ސްޓޫޑިއޯއަށް. މި ފުރުސަތުގަ އަޅުގަނޑު މަރުޙަބާ ދަންނަވަން ދެ ބޭފުޅުންނަށް ވެސް. ދިވެހިރާއްޖޭގެ އިސް ރަށްވެހިންގެ ޖަމިއްޔާގެ ނާއިބް ރައީސް އަބްދުލް އަޒީޒް ޔޫސުފް، އަދި ދިވެހިރާއްޖޭގެ އިސް ރަށްވެހިންގެ ޖަމިއްޔާގެ ނާއިބް ރައީސް ނިޝާން އިއްޒުއްދީންގެ އިއްޒަތުގެ ވެރިޔާ އަނީސާ އަޙްމަދު. ދެ ބޭފުޅުންނަށް ވެސް ޕްރޮގްރާމް ފަރާތުން މަރުޙަބާ. ޝުކުރިއްޔާ. ކިހިނެއްތޯ ހާލު؟ ރަނގަޅު އިނގޭތޯ. އެންމެ ފުރަތަމަ ވެސް ދުވަހުގެ ތަހުނިޔާ ހެޔޮ ހިތުން އިޚްލާޞްތެރިކަމާއެކީގަ އަރިސް ކުރަން އިނގޭތޯ. އަޅުގަނޑުމެން ފަރާތުން ވެސް. އެންމެ ފުރަތަމަ ވެސް އަޅުގަނޑު ބޭނުންވަނީ އަހާލަން، ބައިނަލްއަގްވާމީ ގޮތުން އިސް ރަށްވެހިންގެ ދުވަހެއް ފާހަގަކުރުމުގެ މުހިއްމު ކަމަކީ ކޮބާތޯ؟ ޖަޝަމް ވާހަކަ ވެސް ވިދާޅުވި ދެއްތޯ، އިސް ރަށްވެހިން ކިހާ ބޮޑު ޚަޒާނާއެއްކަން ގައުމަށް ދެއްތޯ. އެހެންވީމަ، އެއިން ވެސް އެބަ އިނގޭ އެ ޚަޒާނާގެ ބޭނުން ހިފަން ޖެހޭކަން ދެއްތޯ. ދެން ބައިނަލްއަގްވާމީ ގޮތުން ވެސް މި އިންޓަރނޭޝަނަލް ޑޭ އޮފް އޯލްޑަ ޕާސަންސް ނޫނީ އިސް ރަށްވެހިންގެ ދުވަސް. އަޅުގަނޑުމެން ކިޔަނީ އިސް ރަށްވެހިންގެ ދުވަސް. އެކި ހިސާބުގަ ރާއްޖޭގަ ވެސް އަޅުގަނޑު ހީވަނީ އެކި ބޭފުޅުން އެކި އިބާރާތްތައް ބޭނުން ކުރައްވާ. އަޅުގަނޑުމެން ކުރީ ދެމާނު ކިޔަން ތަންކޮޅެއް ކުރީ ކިޔަން ދޮށީ އުމުރުގެ މީހުން. އަޅުގަނޑުމެން ޖަމިއްޔާގެ ފަރާތުން އަޅުގަނޑުމެން ގަބޫލު ކުރާ އަޅުގަނޑުމެން ޖަމިއްޔާގެ ނަމަކީ ދިވެހިރާއްޖޭގެ އިސް ރަށްވެހިންގެ ޖަމިއްޔާ ކަމަށް ވާތީ އަޅުގަނޑުމެން ގަބޫލު ކުރަނީ އިސް ރަށްވެހިންނޭ އެންމެ މިކަމަށް ގުޅޭ މުނާސަބް އެ ބަހަކީ. އެހެންވީމަ ދެން އެންމެ ފުރަތަމަ 1982 ވަނަ އަހަރު އިސް ރަށްވެހިންނާ ބެހޭ ގޮތުން ދުނިޔޭގެ ފެންވަރުގަ ވެސް ދެއްތޯ މި ވާހަކަތައް ދެކެވެން ފެށީ. ދެން 1990 ވަނަ އަހަރު މި ނިންމީ އިސް ރަށްވެހިންގެ ދުވަހެއް ގޮތުގަ އިންޓަރނޭޝަނަލް ޑޭ އޮފް އޯލްޑަ ޕާސަންސް ފާހަގަކުރަން. އެހެންވީމަ 91 ވަނަ އަހަރުގެ އޮކްޓޯބަރު 1ގަ ފުރަތަމައިނުން މި ދުވަސް ފާހަގަކުރަން ފެށީ. ދެން އޭރު އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ހަގީގަތުގަ އަޅުގަނޑުމެންނަކަށް އޭރު އިސް ރަށްވެހިންގެ މުހިއްމުކަން އިން ދަ ސެންސް މި ދަންނަވަން މި އުޅެނީ އެކަލަ އިސް ރަށްވެހިންނަކީ ވަރަށް ޚާއްޞަ ސަމާލުކަމެއް ދީގެން އެ ސެގްމަންޓުގެ މީހުންނަށް ކަންތައްތަކެއް ކުރަން ޖެހޭ ކަމަށް އެހާވަރަކަށް އޭރަކު ވިސްނުމަކަށް ނުވޭ. އެހެންވީމަ، މި ދުވަސް ފާހަގަކުރަން މި ޖެހެނީ ހަގީގަތުގަ އިސް ރަށްވެހިންނަކީ ތި ފާހަގަކުރައްވާހެން ވަރަށް ގިނަ ތަޖުރިބާތަކެއް ލިބިފަ، އެ ބަޔަކު ދިރިއުޅޭ މުޖްތަމަޢަކަށް ވަރަށް ގިނަ ކަންތައްތައް ހިއްސާކޮށްފަ، އެމީހުންގެ ފަރާތުން ފައިދާތަކެއް ލިބިފަ ހުރި މުޖްތަމަޢުތަކަށް ހަދާފަ ތިބި ބައެއް. ހަމަ އެއާއެކީގަ އެމީހުން އުމުރުން ވަކި ހިސާބަކަށް ދިޔާމަ ދެން ކުރީގަ އުޅުނު ހަރަކާތްތެރިކަމާއެކީގަ ނޫޅެވި، ކުރީގަ އުޅުނު ގޮތަށް އެ މުޖްތަމަޢަކަށް ހިއްސާ ކުރުމަށް ވެސް ކޮންމެސް ވަރެއްގެ ފަސްޖެހުމެއް އަންނާނެ އެ ޖިސްމާނީ ގޮތުންނާ ނަފްސާނީ ގޮތުންނާ ހަށިގަނޑަށް އަންނަ ބަދަލާއެކީގަ ދެއްތޯ. އެހެން ނަމަވެސް، އެމީހުން އަދިވެސް އެއީ މި ހަމަ އެ މުޖްތަމަޢަކަށް ހިއްސާ ކުރާނެ، އެމީހުންގެ ބޭނުން ހިފޭނެ މުޖްތަމަޢެއް ކަމުގަ ދެމި އޮންނަން ޖެހޭތިއްޔާ، އަދި އެމީހުންނަށް އެ ކުރިމަތިވާ، ކުރިން ކުރިމަތި ނުވި ބައެއް ކަހަލަ ޗެލެންޖަސް އެ ހުރަސްތައް އެކަމުން އަރާގަތުމަށް މަގުފަހިކޮށްދިނުމަށް އެމީހުންގެ ހައްގުތައް ހޯދާ ދިނުމަށް މަސައްކަތްތަކެއް ކުރަން ޖެހޭތީ މިކަހަލަ ދުވަހެއް ފާހަގަކުރަން. ހަމަ ޔަގީނުން ވެސް މިއަދު އަޅުގަނޑުމެންގެ ރާއްޖޭގަ ވެސް ހަމަ އެންމެން މި ވާހަކަ ދައްކާނެ ދެއްތޯ. އެންމެ ދުވަހެއްގަ ނަމަވެސް އަހަރެއްގެ ތެރޭގަ އެކަން ކުރެވޭ ކަމަށް ވަންޏާ ކޮންމެސް ކަހަލަ ބަދަލުތަކެއް ނޫނީ ކޮންމެސް ކަހަލަ ރަނގަޅު ކަންތައްތަކެއް ވާނެ. އެހެން އެ ދުވަހެއް ފާހަގަކުރަން މި ޖެހެނީ. ވަރަށް ރަނގަޅު ނުކުތާތަކެއް. އިތުރު އެއްޗެއް؟ އަދި މި އިސްރަށްވެހިންގެ ދުވަސް ބައިނަލްއަގްވާމީ ގޮތުން ފާހަގަކުރަން ފެށި ދެން ސަބަބުތަކާ އެއްޗެހި އަނީސާ ވިދާޅުދެއްވި. ދެން އަޅުގަނޑުމެން ކޮންމެ އަހަރަކުވެސް އޮވޭ އެ ބޭފުޅުން ޔޫއެންގެ ފަރާތުން ވަކި މައުޟޫއެއް ކަނޑައަޅާފަ. ދެން ވަކި ކަމެއް ހާސިލުކުރަން ބޭނުންވާ ވަކި ލަނޑުދަނޑިއެއް ކަނޑައަޅާ. އެގޮތުން މިއަހަރުގެ ލަނޑުދަނޑިއަކަށް މިއޮތީ އިސްރަށްވެހިންގެ ނަން ހުރި ގޮންޖެހުންތަކާ އިނގޭތޯ، އެމީހުންނަށް މުސްކުޅިވަމުން ދާއިރުގަ، އުމުރުން ދުވަސްވަމުން ދާއިރުގަ، ދެން އެމީހުންނަށް ހަމަޖައްސަން ޖެހޭ ކަންތައްތަކާ، އެމީހުންނަށް ލިބިދޭން ޖެހޭ ފުރުސަތުތަކާ، އެކަންކަމާ ބެހޭ ގޮތުން ހޭލުންތެރިކަން އުފެއްދުން އިނގޭތޯ. ދެން އަޅުގަނޑުމެންގެ ޖަމިއްޔާ އުފެދުނު ފަހުން މިހާރު 12 އަހަރު ވީ. އަޅުގަނޑުމެން ދުށީ، އަޅުގަނޑުމެން ސަރުކާރުގަ އުޅެފަ، އަޅުގަނޑު 43 އަހަރު ސަރުކާރު އުޅެވިއްޖެ. އަނީސާ އަޅުގަނޑަށް ހީވަނީ ހަމަ އެހާވަރަށް ސަރުކާރު އުޅުއްވާ ހަމަ އޮންނަވާނެ. އަޅުގަނޑު ސަރުކާރުން ކެނޑުނުތާ މިހާރު 15 ވަރަކަށް އަހަރު ވެގެން ދިޔައިރު، އަޅުގަނޑު ހިތަށް އެރީ، އަޅުގަނޑު މި އުމުރުން ދުވަސްވެ ތިބި ބައެކޭ. އަނީސާ ވިދާޅުވި އިސްރަށްވެހިންނޭ އަޅުގަނޑުމެންނަކީ. މުޖްތަމަޢުގަ އަޅުގަނޑުމެން އުޅެން ޖެހޭނެ. އެ މި އުޅެން ޖެހޭ ސަބަބަކީ އަޅުގަނޑަށް ލިބުނު ތަޖުރިބާތަކާ، އެ ހިތި ތަޖުރިބާ ކަމުގަ ވިޔަސް އަދި ފޮނި ތަޖުރިބާތައް ކަމުގަ ވިޔަސް، އެކަން އަޅުގަނޑު ޖެހޭނެ ވާރުތަ ކުރަން މިހާރު އޮތް ސޮސައިޓީ ތެރޭގަ، މުޖްތަމަޢު ތެރޭގަ. އެހެންވީމަ، އެއްވެސް ކަމެއް އަޅުގަނޑުވެސް ގަބޫލެއް ނުކުރަން ކުރީގަ އެކަން ހިނގާފައި ގޮތުގެ ތަޖުރިބާތަކާ އެއްކޮށް ނޫނީ މިހާރު އެއްވެސް ކަމެއް ކުރާކަށް. އަޅުގަނޑުމެންނަކީ އެ ތަޖުރިބާ ހުރި ބައެއް. އަޅުގަނޑުމެން ކަންކަން ދެކޭ ގޮތް ވަރަށް ތަފާތުވާނެ. ދެން އަނެއް ކަމަކީ، އުމުރުން ދުވަސްވެގެން މީހަކު ދާއިރުގަ، އެ މީހަކަށް ހަމަޖައްސަން ޖެހޭ ވަރަށް ގިނަ ކަންތައްތަކެއް ހުރޭ، މާލީ ގޮތުން ވެސް އަދި އެހެނިހެން ގޮތްގޮތުން ވެސް. ބައެއް ފަހަރަށް އަޅުގަނޑުމެންގެ ތެރޭގަ ހަނދާން ނެތިގެން ދާ ކަންތައްތައް އެ ހުންނަނީ. މިސާލަކަށް، ވަރަށް ބުރަކޮށް އެތައް ޒަމާނެއް ވަންދެން 30އަކަށް 40އަކަށް އަހަރު އެކި މަސައްކަތްތައް ކުރައްވާ ހުރި ބޭފުޅުން، ސަރުކާރުގަ ވިޔަސް އަދި އަމިއްލަ މަސައްކަތްތަކުގަ ވިޔަސް އުޅުއްވާ ތިބި ބޭފުޅުން އަޅުގަނޑަށް އެބަ ފެނޭ، އުމުރުން ދުވަސްވެގެން ދާއިރުގަ އެމީހުން އެ މަސައްކަތް އުމުރުގަ އެމީހުންނަށް ލިބުނު ގަދަރާ އިއްޒަތާ ގާތްކަމާ އުނިވެގެން ދާތީ. އަޅުގަނޑު ގަބޫލު ކުރަނީ އޭގެ އަނެއްކޮޅަށޭ ވާން ޖެހޭނީ. ކޮންމެ ފަދަ ހާލެއްގަސް އޭނަގެ ޒުވާން ދައުރާ އެ އުމުރު އޭނަ ހޭދަކުރަން ޖެހޭ އޮތްކަމުގަ ވިޔަސް، އޭނަ އުމުރުން ދުވަސް ވީމަ އެއަށްވުރެ ރަނގަޅުވާން ޖެހޭނެ. އެހެން އެކަހަލަ ކަންތައްތަކަށް އަޅުގަނޑުމެން ސަމާލުކަން ދިނުމުގެ ގޮތުން އަޅުގަނޑުމެން ވެސް މި ޖަމްޢިއްޔާ އުފައްދާގެން މި އުޅެނީ. އަދި އިސްރަށްވެހިންނާ ދޭތެރޭގަ އަޅުގަނޑުމެން ދެކެނީސް އެގޮތަށް. ދެން މި އަހަރަކީ ހަމަ ވަރަށް ކުލަގަދަކޮށް މި ދުވަސް ފާހަގަ ކުރަމުންދާ އަހަރެއް. އެކި ހަމަ ޖަމިއްޔާތަކުންނާ މިނިސްޓްރީން ވެސް ހަމަ ވަރަށް ކުލަގަދަކޮށް މިކަން އެބަ ފާހަގަ ކުރޭ. ކޮންކަހަލަ ކަންތައްތަކެއްތޯ ރާވާފަ މި ވަނީ މި ފާހަގަ ކުރުމަށް؟ އަޅުގަނޑުމެން ދެން އަނީސާ އެއްޗެއް ވިދާޅުވާނެކަން އިނގޭ. އަޅުގަނޑުމެން ކޮންމެ އަހަރަކުވެސް ކޮންމެސް ކަމެއް ކުރެވޭތޯ އަޅުގަނޑުވެސް ބަލަން އެބަ. އިނގޭތޯ؟ އަޅުގަނޑުމެން ޖަމިއްޔާ އުފެދުނީއްސުރެ ފެށިގެން ވެސް. ދެން މިއަހަރު އަޅުގަނޑުމެން މި ޚިޔާލުކުރަނީ އިސްރަށްވެހިންގެ ހިތްހަމަޖައްސާލުމަށްޓަކާ ހިނގާށޭ މިއުޒިކް ޝޯއެއް ބާއްވާލަމާ. އެއްތޯ؟ އެ މިއުޒިކް ޝޯ ވާންވާނީ ވެސް ހަމަ އިސްރަށްވެހިންނޭ ކިޔާ އުމުރުގެ ބޭބޭފުޅުންގެ ހުށަހެޅުންތަކުންނޭ. އިނގޭތޯ؟ އެހެން އަޅުގަނޑުމެން އެ ޚިޔާލު މި ކުރީ އޮލިމްޕަސް ސިނަމާގަ. އެ ދެން އެންމެ ރަނގަޅު ތަނަކަށް ވާނެ އެތަން. އެހެން ނޫންތޯ؟ އިސްރަށްވެހިންނާ ބެހޭ ކަމެއް ކުރާއިރުގަ މާ އާދައިގެ ގޮތަކަށް ކުރާކަށް ނުވާނެ. އެހެން އަޅުގަނޑު ދުށްގޮތުގަ އޮލިމްޕަހު ކަމެއް ބާއްވާފައި އާދައި ކަމެއް ނޫން. އެހެން ނޫންތޯ؟ އެހެން އޮލިމްޕަހު އަޅުގަނޑުމެން މި ޝޯ މި ބާއްވަނީ ހަމަ ހިލޭ އެބޭފުޅުންނަށް ވެދެވަޑައިގަންނަވާ ގޮތަށް. ދެން އަޅުގަނޑު ދައުވަތު ކާޑު އަރުވާނަން. ދެން މި އަޅުގަނޑު ހައިރާންވި ކަމަކީ އަޅުގަނޑުމެން ކުޑަ ދުވަސްކޮޅެއްގެ ތެރޭގަ ދެއްތޯ އަޅުގަނޑު މި ޝޯ ރާވާލީމަ އަޅުގަނޑުމެންނަށް އޮލިމްޕަހުގަ ޝޯއެއް ބޭއްވުމަކީ ކުޑަ ކަމެއް ނޫން. އިނގޭތޯ؟ ގާތްގަނޑަކަށް 450އަކަށް މީހުންނަށް ދައުވަތު ދީގެން ޝޯއެއް ބޭއްވުން ކުޑަ ކަމެއް ނޫން. ބޮޑެތި ޚަރަދުތަކެއް ހިނގާ، އެ މިއުޒިކް ކުޅޭ މީހުންނާ، ލަވަ ކިޔާ މީހުންނާ، އެތައް ބައިވަރު މީހުންގެ، އެތައް ބައިވަރު މަސައްކަތެއް، އެކަނި ބަލާލިޔަސް ދިއްލުންތަކަށް އެތައް ޚަރަދުތަކެއް އިނގޭތޯ ހިނގާ ކަމެއް. އެކަމު ދަންނަވަންތޯ އަޅުގަނޑު މީ އިސްރަށްވެހިންނަށް އަޅުގަނޑު ކޮށްދޭ ކަމެކޭ ކޮންމެސް އެހީ ވެދެއްވާށޭ އަޅުގަނޑު ދަންނަވާލީމަ ގާތްގަނޑަކަށް 24 ގަޑިއިރު ތެރޭގަ އަޅުގަނޑަށް މުޅި ޝޯ ބާއްވާނެ ޚަރަދު ލިބުނީ. އެހެންވީމަ އަޅުގަނޑު ވަރަށް އުފާވި އެކަމާ ހެދި އިސްރަށްވެހިންނާ ބެހޭ ގޮތުން ކަންކަން މިހާރު ދެކޭ ގޮތް ވަރަށް ތަފާތު ވެއްޖެ. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެންގެ އެންމެ އިސް އެއްކަމަކަށް މިފަހަރު ވާނީ މި ޝޯ ބޭއްވުން އޮކްޓޯބަރު މަހުގެ ދެވަނަ ދުވަހުގެ ރޭ އޮލިމްޕަހުގަ. ދެން އެހެން ކަންތައްތައް ވެސް އުޅޭނެ އަޅުގަނޑު ޚިޔާލުކޮށްލާފަ ހުރީ އެއްތޯ. ދެން އެ ވިދާޅުވިހެން ދެން އެންމެ ކުލަގަދަ ގޮތަކަށް މިފަހަރު މި ފެންނަނީ މިއުޒިކް. ދެން މިއުޒިކް ވީމަ ހަގީގަތުގަ އޭގެ ސަބަބުން އިސްރަށްވެހިންނަށް އެކަންޏެއް ނޫން ދެއްތޯ، ޒުވާނުންނަށް ވެސް މިއުޒިކަކީ ދެން އެ މުޅި ރޫހު ތާޒާވެގެން ދާ ކަހަލަ ކަމެއް. އެހެން އެ ވިސްނުމުގަ އަޅުގަނޑުމެން މި މިއުޒިކް ބާއްވަން ވެސް، މިއުޒިކް ޝޯއެއް ބޭއްވުމުގެ ޚިޔާލު ކުރީ ވެސް. އޭގެ އިތުރަށް އަޅުގަނޑުމެން މައުލޫމާތު ފެތުރުމުގެ ގޮތުން އަޅުގަނޑުމެން ކުރާ ބައެއް ކަންތައްތައް އެބަހުރި. ދެން ޓީވީ ރޭޑިއޯތަކު ބޭނުން، ޚަބަރު ފަތުރާ ވަސީލަތްތައް ބޭނުންކޮށްގެން އަޅުގަނޑުމެން މި މައުލޫމާތު ވީހާވެސް ގިނަ ބަޔަކަށް ދިނުން. އަޅުގަނޑުމެން ކަހަލަ އަޅުގަނޑުމެން އުމުރުގެ ވަރަށް ގިނަ ބަޔަކަށް މި ޖާޝިމް ފާހަގަކުރައްވާ 5%އޭ، އެއަށްވުރެސް މިހާރު ގިނަވާނެ ދެއްތޯ. ދުނިޔޭގެ ނިސްބަތުން ހަގީގަތުގަ 65 އަހަރުން މަތީ ނޫން ދޮށީ އުމުރުގެ މީހުން ގޮތުގަ ބަލަނީކީއެއް. ދުނިޔޭގެ ނިސްބަތުގަ 60 އަހަރުން މަތީ ވީމަ މި އިސްރަށްވެހިން ގޮތުގަ ނޫނީ އޯލްޑަ ޕާސަންސް ގޮތުގަ މި ބަލަނީ. އަޅުގަނޑުމެން ރާއްޖޭގަ 65 އަހަރުން މަތީ ވީމަ 5% އެވަރު ގިނަވާނެ މިހާރު އަޅުގަނޑުމެންގެ. ދެން އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެން 2050 ވަނަ އަހަރަށް މުޅި މުޖްތަމަޢުގެ 65 އަހަރުން މަތީގެ މީހުންނަކީ 14% ކަމަށް ވާނެ އަޅުގަނޑުމެންގެ އާބާދީގެ. އެއީ ވަރަށް ބޮޑު ބައެއް ދެއްތޯ. ދެން އެހެންވީމަ އަޅުގަނޑުމެން އެބަ ވިސްނަން ޖެހޭ އަޅުގަނޑުމެން އިސްރަށްވެހިން ހަރަކާތްތެރި ކުރުވުމަށް މިހާރަށްވުރެ. އެހެންވީމަ ކަންކަން މި މައުލޫމާތު ފެތުރުމުގެ މަސައްކަތްތަކާ އިސްރަށްވެހިން މިކަމުގަ އިސްވެ އުޅުމަށް މަގުފަހިކޮށްދިނުމުގެ ގޮތުން އަޅުގަނޑު ކަންތައްތަކެއް ރާވާފަ. ދެން އަޅުގަނޑުމެން މި އަނެއް މިއަދާ ގުޅިގެން ކަންތައްތަކެއް ރާވާފައި ހަމައެކަނި މިއަދު ނޫނީ މާދަން ކުރާ ގޮތަކަށް ނޫން. މި މަހުގެ ތެރޭގަވެސް އަޅުގަނޑުމެން ކަންތައްތަކެއް އެބަހުރި ޚިޔާލުކޮށްފަ. އޭގެ ތެރޭގަ އިސްރަށްވެހިންގެ ހުނަރުވެރިކަން ދައްކާލުމުގެ ގޮތުން ބައެއް ކަހަލަ އާޓިސްޓުންގެ ކުރެހުންތައް ދައްކާލާ، ބައެއް ކަހަލަ އަތްތެރި މަސައްކަތުގެ މަސައްކަތް ދައްކާ، އެކަހަލަ ކަމެއް ވެސް ކުރަން. ދެން އިސްރަށްވެހިންގެ ނާދީއަކީ މިހާރު އެކަހަލަ ކަންތައްތައް ކުރުމަށް ހުރި ތަނެއް ވީމަ، އިސްރަށްވެހިންގެ ނާދީ އެކަންކަން ކުރަން. ދެން އަނެއްކާ ގްރައުންޑް ގޮލްފް ކިޔާ އެއްޗެއް އެ ޖަޕާނުގަ ހަމަ ހާއްސަކޮށް އިސްރަށްވެހިންނަށް އުފައްދާފައި ކުޅިވަރެއް ދެއްތޯ ގްރައުންޑް ގޮލްފަކީ. އެހެން ގްރައުންޑް ގޮލްފްގެ މުބާރާތެއް ނޫން. އެހެން ނަމަވެސް އިސްރަށްވެހިން ބައިވެރިކޮށްގެން އޭގެ އަނެއް ކުޅެލުން ވެސް އޮންނާނެ މި މަހު ތެރޭގަ އިރާދަކުރެއްވިއްޔާ. ދެން މައިގަނޑު ބޭނުމަކީ މި ދެންނެވިހެން ހަމަ އިސްރަށްވެހިންނަކީ އުޅޭ މީހުންކަން، އުޅޭ ބައެއްކަން، އިސްރަށްވެހިންނަކީ އަދި ހަމައެކަނި ގޭގަ އެނދުމަތީވެފަ ތިބޭ ބައެއް ނޫންކަން، ހަރަކާތްތެރިކަމާއެކީގަ އަދިވެސް މި މުޖްތަމަޢަށް ޚިދުމަތް ކުރުމުގަ އެކި ކަންކަމުގަ ބައިވެރިވެ އުޅޭނެ ބައެއްކަން ދެކުން. ދެން އެނގިވަޑައިގަންނަވާތޯ މިފަހަރުގެ ޝިޢާރަކީ، މިއަދުގެ ޝިޢާރަކީ މިއޮތީ Older persons driving local and global action, our aspirations, our well-being and our rights. ދެން އަޅުގަނޑު ދިވެހިން ހަމަ އަޅުގަނޑު މާނަ ކުރާގޮތް ދަންނަވާލާނަން. ދުނިޔޭގެ ފެންވަރުގަޔާ އަޅުގަނޑު އެބަޔަކު ދިރިއުޅޭ ސަރަހައްދުގެ ފެންވަރުގަ އިސްރަށްވެހިން ނަގާ ކިޔުން. އެއީ ދެއްތޯ މި އަނެއް ޑްރައިވިން ގްލޯބަލް އެކްޝަން ނޫނީ ލޯކަލް އެކްޝަން ކަމަކީ. ދެން ހަމަ އަހަރުމެންގެ އުއްމީދުތައް، އަހަރުމެންގެ ދުޅަހެޔޮކަން، އަހަރުމެންގެ ހައްގުތައް. އެހެންވީމަ މި ހުރިހާ ކަމަކީ ހަމަ އެހެން ވެސް އުމުރު ފުރާގެ މީހުންނެކޭ އެއްގޮތަށް އިސްރަށްވެހިންނަށް ވެސް ހުރި ކަންތައްތަކެއް. އަޅުގަނޑުމެންގެ އުއްމީދުތަކެއް ހުރޭ. އަޅުގަނޑުމެންގެ ދުޅަހެޔޮކަން ވެސް އޮންނަން ޖެހޭ، ކަށަވަރު ކުރަން އެބަ ޖެހޭ. ހަމައެއާއެކީގަ އަޅުގަނޑުމެންގެ ހައްގުތައް ވެސް އެބަ ރައްކާތެރިވާން ޖެހޭ. އެހެންވީމަ އެ ކަންކަމަށް އަމާޒުކޮށްގެން ކަންތައްތަކެއް ކުރެވޭތޯ ބޭނުމަކީ އެންމެ ބޮޑަށް ވެސް އަޅުގަނޑާ އަޒިއްޔާ އެކަންޏެއް ނޫން އިސްރަށްވެހިންނަކީ ދެއްތޯ؟ އަޅުގަނޑުމެން މި އުމުރު ފުރާގެ ވަރަށް ގިނަ ބަޔަކު އެބަތިބި އަދިވެސް ދެން އެ ރިޓަޔަރ ކުރީމަ ނޫނީވިއްޔާ މިހާރު ދެން މި ހުންނަ ގޮތުން ހަމައެކަނި ގާތްވެސް ދައުލަތުގެ ވަޒީފާތަކު ތިބޭ 60 އަހަރު ވީމަ ދެން ނޯވޭ އެހެން ޗޮއިސްއެއް ދެއްތޯ؟ ދެން އެކަމް އެއާ އެއަށްވެސް އެކަން ބަދަލުތަކެއް ހެޔޮ ބަދަލެއް އަންނަން އެބަ އުޅޭ. އެ ވާހަކަތައް އަޑު އިވޭ ސަރުކާރުން ނިންމަވާފައި ކަންތައްތަކެއް. އެހެންވީމަ ކަންކަން ރަނގަޅުވަމުން ދާތީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ހިތްހަމަޖެހޭ. އެހެންވީމަ އެ އަމާޒަށް އަޅުގަނޑުމެން ވެސް މަސައްކަތް ކުރަން މި ތިބީ ޑޮކުމެންޓް މިހާރު. އަޅުގަނޑު ހިތަށް އަރަނީ ދެން އިސްރަށްވެހިންގެ ވަރަށް ބޮޑު ޕަސެންޓެއް އެބަ އޮތޭ އަތޮޅު ތެރޭގެ ރަށްރަށުގަ ވެސް. ހަމައެކަނި މާލޭގައެއް ނޫނޭ މި މިއޮތީކީ. އެހެންވެއްޖިއްޔާމު އަތޮޅު ތެރޭގެ ރަށްރަށުގަ މި ބޭފުޅުންނަށް ވެސް ހަމަ ކޮންމެސް ކަހަލަ ކަންތައްތަކެއް ކުރިއަށް ދާނީއޭ. ތިބޭފުޅުންގެ ޖަމިއްޔާގެ ފަރާތުން އެއްވެސް ކަމެއް އެބަތޯ މި އަތޮޅު ތެރޭގެ ރަށްރަށުގަ މި އުޅުއްވާ ބޭފުޅުން؟ އަޅުގަނޑުމެން މި ދުވަސް ފާހަގަކުރުމަށްޓަކާ ވަކި ކަންތަކެއް ނުކުރަން. އަޅުގަނޑުމެން ޖަމިއްޔާއިން އަޅުގަނޑުމެން އެބަ މަސައްކަތް ކުރަން. އަޅުގަނޑުމެންނަކީ ދެން ހިލޭ ސާބަހަށް މަސައްކަތް ކުރާ ބައެއް. އަޅުގަނޑުމެންނަށް މިފަހަރު މިއުޒިކް ޝޯއަކަށް އަޅުގަނޑުމެންނަށް މި ސްޕޮންސަރސް ލިބުނު ނަމަވެސް، ޖުމްލަ ގޮތެއްގަ ދަންނަވާނީ އެއީކީ އަދި އެހާ ފޯތްކަމިން ކަމެއް ނޫނޭ. އެހާ އެކަމް އެ ތަރުހީބު މާބޮޑަކަށް ނޯވޭ. ދެން އެހެންވީމަ އަޅުގަނޑުމެން މި ހަމަ ހިލޭ ސާބަހުން އަޅުގަނޑުމެން ޖިސްމާނީ ގޮތުން މި މަސައްކަތް ކުރާހެން އަޅުގަނޑުމެންގެ އަމިއްލަ، ދެން އަޅުގަނޑުމެންނަށް ވީ ވަރަކުން އަމިއްލަ ފުދުންތެރިކަން ހުރި ވަރަކުން އަޅުގަނޑުމެން ރަށްރަށަށް ދަތުރުކޮށް އެބަ ހަދަން. ރަށްރަށަށް މި ދަތުރު ކުރަނީ ވެސް ހަމަ އެ ރަށްރަށަށް ގޮސް އެ ރަށްރަށުގަ ތިބޭ އިސްރަށްވެހިންނާ ކުރީއްސުރެ ރާވައިގެން ހަމަ އިސްރަށްވެހިން ނެރެގެން. ދެން އެއީ ހަގީގަތުގަ އެ ރަށްރަށުގަ ތިބޭ އިސްރަށްވެހިން ވަރަށް އުފާވާ ކަމެއް ކަމަށް އަޅުގަނޑަށް ފާހަގަކުރެވޭ. އަޅުގަނޑު ގޮސް އެމީހުންނާ ބައްދަލުކޮށްލާ، އެމީހުންނާއެކީ ސައި ބޯލާ، އެމީހުންނާއެކީ ބައެއް ކުޅިވަރުކޮޅުތައް ކުޅެލާ ކަންތައް ކުރީމަ. އެހެން އެކަހަލަ މަސައްކަތްތަކެއް ވެސް އެބަ ކުރަން. ދެން ފުދުންތެރިކަން ހުރި ވަރަކުން އަޅުގަނޑުމެންނަށް ކުރެވޭ ކަމެއް އެހެން ރަށްރަށު ގޮސް ކުރަން. ދެން ސަރުކާރުން ރާވާފަ ވޭ ދެއްތޯ މިހާރު މާލޭގެ ހުރި ނާދީ ގޮތަށް ހުޅުމާލޭ ގޮސް ހުރޭ އެކަހަލަ މި ތަނެއް ހައްދަވާފަ މިހާރު. ހަމައެއާއެކީ އަތޮޅުތަކުގަ ވެސް ފައްޓަވާނެ. އެހެން އަޅުގަނޑުމެން އުއްމީދު މި ކުރަނީ ހަމަ ކޮންމެ ރަށެއްގަ ވެސް މިހާރު އެ އުފައްދަވާ އިޖްތިމާޢީ ހަރަކާތްތައް ހިންގާ ތަންތަނުގަ އިސްރަށްވެހިންނަށް ވެސް އެތަނަށް ގޮސް އެތަނުގަ އެމީހުންގެ ބައިވެރިވުމާއެކީގަ މަސައްކަތް ކުރެވޭނެ މަގުތައް ފަހިކޮށްދެއްވާނެ ކަމަށް. ދެން ޖަމިއްޔާގެ ހައިސިއްޔަތުން ތިބޭފުޅުން މަސައްކަތް ކުރައްވާތާ މިހާރު 12 އަހަރު ވެފަ މި ވަނީ. ކޮބާތޯ މައިގަނޑު ގޮންޖެހުންތަކަކީ؟ އަޅުގަނޑުމެންގެ ކުޑަކުޑަ ބެކްގްރައުންޑެއް ދެއްވަން. ޖަމިއްޔާ އުފެދުނު ގޮތް. މި ޖަމިއްޔާ ފުރަތަމަ އުފެދުނީ މި ސިވިލް ސަރވިސް ގާނޫނެއް ހަދާފަ. ދެއްތޯ ސިވިލް ސަރވިސް ގާނޫނު ހެދީމަ، އެ ގާނޫނު ބުނާ ގޮތުން ވިޔަ އުމުރުން 65 އަހަރު ވީމަ އެ މީހާ ވަކިވާން ޖެހޭ މަގާމު. އެ ސިވިލް ސަރވިސްގެ މީހާ. ދެއްތޯ؟ ދެން އެކަން ދުށް ސިވިލް ސަރވިސްގެ ބޭރުގެ އެހެން އެކި އެކި ވަޒީފާތައް ހަމަޖެއްސި ފަރާތްތަކުން ވެސް. ދެން އެކަމަކު އަޅުގަނޑުމެން ދުށް ގޮތުގަ 65 އަހަރު ވެ މީހަކު ނުކުންނަ އެ މީހާއަކީ އެހާ މި މަސައްކަތެއް ނުކުރެވި ހުންނަން ޖެހޭނެ މީހެއް ކަމަށް ބަލަން ޖެހޭނެ މީހެއް ނޫން، އެހެން ނޫންތޯ؟ ދެން އަނެއްކާ އެ ޕެންޝަނެއްގެ ކަންތައް ހަމަޖެހުނު އިރުގަ އެއްގޮތަކަސް އެ މީހަކަށް އެކަށީގެންވާ ދިރިއުޅުމެއް އުޅެން އިނގޭތޯ؟ މިދެންނެވީ ހިތްހަމަ ޖެހޭވަރުގެ ދިރިއުޅުމެއް އުޅޭ ވަރަށް ގާތަށް ވެސް އަޅުގަނޑުމެންގެ ޕޭ ސްޓްރަކްޗަރ ހުރި ގޮތުން ޕެންޝަނެއް ނުލިބޭ އިނގޭތޯ؟ އެހެންވީމަ އެ މައިގަނޑު މަގުސަދަކަށް ބަލައިގެން އުފެދުނު ޖަމިއްޔާއެއް ރިޓަޔަރީސް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސް ކިޔާފަ. އިނގޭތޯ؟ ދެން އަޅުގަނޑުމެން ވަކި ހިސާބަކަށް އެކަން ދިޔައިރު އަޅުގަނޑަށް ވިސްނިއްޖެ ރިޓަޔަރީސްގެ ވާހަކަ އެކަންޏެއް ނޫންކަން އަޅުގަނޑު މި ދައްކަން މި ޖެހެނީ. އިސްރަށްވެހިން ވާހަކަ އަޅުގަނޑު މި ދައްކަން މި ޖެހެނީ. އިސްރަށްވެހިންނަށް ވީތީއޭ ރިޓަޔަރީންނަށް ވެސް މި މީހުން މި ވީވެސް. އިނގޭތޯ؟ އެހެންވީމަ އެމީހުންނާ ބެހޭ ކަންތައްތައް ހަމަޖެއްސުމާ މުޖްތަމަޢުގަ އިސްރަށްވެހިންގެ ދައުރު އަދާކުރުން. އިސްރަށްވެހިން ދައުރު އެކަންޏެއް ނޫން، މުޖްތަމަޢުގަ އިސްރަށްވެހިން ނުލާ ކަންތައްތައް ކޮށްގެން ނުވާނެކަން ހާމަކުރުމުގެ ގޮތުން އަޅުގަނޑުމެން ވަކާލާތު ކުރަން ބޭނުންވޭ. އިނގޭތޯ؟ އެ ވަކާލާތު ކުރަން ބޭނުންވަނީ ސިވިލް ސޮސައިޓީ މި އުފެދިގެން އުޅެނީ އެކި އުމުރުގެ މީހުން ފުރާ، އެކި އުމުރު ފުރާގެ މީހުން ތެރޭގަ. އަޅުގަނޑު ފެނިގެން އެދޭ އިސްރަށްވެހިންނާ ބެހޭ ހިސާބު ވާހަކަ ދާއިރަށް، ދައްކާއިރަށް ހަމަ ވަރަށް އެހެން ކަހަލަ ގޮތަކަށް އެމީހުންނާ ތެރޭގަ ދެކެ ބޭނުން ނެތް ބަޔަކު ދެކެމުން ދިޔަ. ދެން އެހެން ވާން ޖެހުނީ އޭރު ކަންތައްތައް ހުރި ގޮތުން. އެހެން އަޅުގަނޑު މި ޖަމިއްޔާ އުފެދުމުގެ މަގްސަދު ތެރޭގަ މި ހިމެނެނީ އިސްރަށްވެހިންގެ ޚިދުމަތްތައް އަދިވެސް މުޖްތަމަޢަށް ލިބުމަށާ، އެމީހުންނަށް ގަދަރާ އިއްޒަތް ލިބުމަށާ، އެމީހުން ކޮށްފަ ހުރި މަސައްކަތުގެ އަގު ވަޒަންކޮށް އެމީހުންނަށް ތައުރީފު ދިނުމަށްޓަކާ. އަދި އިސްރަށްވެހިންނަށް ފަހި ދިރިއުޅުމެއް، ދުޅަހެޔޮ ދިރިއުޅުމެއް އެމީހުންނަށް ފަހިކޮށްދިނުމަށްޓަކާ. އެއީ އަޅުގަނޑުމެން މި ޖަމިއްޔާ އުފެއްދުމުގެ ތެރެއިން އަޅުގަނޑުމެން ހާސިލް މި ކުރެވޭތޯ މި ބަލާ ކަންތައްތަކަކީ. އޭގެ ތެރޭގަ ސަރުކާރުން ދައުލަތުގެ ފަރާތްތަކާ ގުޅިގެން އަޅުގަނޑު ހިންގާ ކަންތައްތައް ބައިވަރު ހުންނާނެ. އެޑްވޮކަސީ މިސާލަށް. އިނގޭތޯ؟ މިކަންކަން ރަނގަޅުކޮށްދެއްވަންވާނެ ކަމަށް، މިކަންކަން މިގޮތަށް ހަމަޖައްސަދެއްވާނެ ކަމަށް، ތައާރަފް ކޮށްދެއްވާން ޖެހޭނެ ކަމަށް. މިއަދު ނުކެނޑި އަޅުގަނޑުމެން އެ ވާހަކަ ދަންނަވަން. ދެން ވަރަށް އަޅުގަނޑުމެންނާ ދޭތެރޭގަ ސަރުކާރުގެ ހުރިހާ ސަރުކާރަކުން ވެސް ހަމަ ރަނގަޅަށް ދެކެވަޑައިގަންނަވާ. އިނގޭތޯ؟ މި ދެންނެވީ ހަމަ ރައީސް އަރިހަށް އަޅުގަނޑު ފައިންޕުޅު ދެކެލަން ހަމަ ދަންނަވާލާ އަޅުގަނޑުންނަށް އެޕޮއިންޓްމަންޓް ދެއްވާ ހަމަ އެކި ސަރުކާރުތަކުން ވެސް. މި ސަރުކާރު ވެސް އެގޮތަށް ހަމަ ފުރުސަތު ދެއްވި. އަދި ކުރީ ސަރުކާރުން ވެސް. އޭގެ ތެރޭގަ މިސާލަކަށް ޚާއްޞަކޮށް އަޅުގަނޑުމެން ދަންނަވަން ގެންދިޔަ އެއް ވާހަކައެއް އެއީ އިސްރަށްވެހިން ހިތްހަމަޖެހޭނެ ކަހަލަ ކަންތައްތަކެއް ހިންގުމަށްޓަކާ ހުންނަން ޖެހޭނެ އިސްރަށްވެހިންގެ މަރުކަޒުތަކެއް ކޮންމެ ރަށެއްގަ ވެސް. އެހެން އަޅުގަނޑުމެންނަށް އެއޮތީ ނާދީ ހަމަޖައްސަވާ ދެއްވާފަ. އިނގޭތޯ؟ އެވެސް އަޅުގަނޑުމެންގެ ޖަމިއްޔާ ފަރާތުން ހަމަ ކުރި ވަރަށް ބުރަ މަސައްކަތް ކޮށްގެން ވަރަށް މުހިއްމު އެހެން ސަރުކާރުގެ ކަންކަމަށް އެ ތަން ދެއްވަން ކަނޑައަޅުއްވާ އޮއްވާ އަޅުގަނޑު ދެން ދެންނެވުމަކަށް އިސްރަށްވެހިންގެ މަރުކަޒެއް ގޮތަށް މިހާ ނޫނީ ނާދީއެއް ގޮތަށް ހަމަޖައްސަވާ ދެއްވި. އެހެންވީމަ، މި ކަން އަޅުގަނޑު ހަމަ ފުޅާކުރަން އަޅުގަނޑުމެން ހަމަ ބޭނުންވޭ ސަރުކާރު މެދުވެރިކޮށް ޚާއްޞަކޮށް ރަށްރަށުގަ ވެސް. މިސާލަކަށް ކޮންމެ ރަށެއްގަ ވެސް އެބައުޅޭ ކައުންސިލެއް އުފެދިފަ އެއްނޫންތޯ؟ އެ ކައުންސިލުގެ ޒިންމާއަކަށް ހަމަ ވާނެ އެއްކަމެއް އިސްރަށްވެހިންނާ ބެހޭ ކަންތައްތައް އެ ރަށެއްގަ ހަމަޖައްސަން ޖެހޭ އެއްގޮތަކަށް ހަމަޖައްސާދިނުން. މިސާލަކަށް ކައުންސިލުގެ އަޅުގަނޑު ދިޔަ ރަށްރަށުގަ ބައެއް ރަށްރަށުގަ ހަމަ ވަރަށް ރަނގަޅަށް އެކަން މިހާރު ދެކެވަޑައިގަންނަވާ އިނގޭތޯ. އަނެއްބައި ރަށުގަ ޖެހެނީ ކުޑަކޮށް އަޅުގަނޑުމެން ކަމެއް ކޮންމެސް ކަމެއް ކޮށްލާދޭން. އެހެންވީމަ ކުރީގަ ހޮޅުއަށިތައް ގެންގުޅުނު ގޮތް މިހާރު ގެންނަމާތޯއޭ އެއީ ތަރައްގީއަށް ފައިދާ ކުރާ ކަހަލަ ކަންތައްތަކެއް ހިނގާ ތަނަކަށް އެތަން ވަމާތޯ. އޭގެ ތެރޭގަ އެންމެ އިސް ދައުރެއް އަދާކުރާނީ އިސްރަށްވެހިން. އިނގޭތޯ؟ އެމީހުންނަށް އެ ގަދަރާ އިއްޒަތް ހަމަ ވަރަށް ފަސޭހައިން ވަރަށް ގިނައިން މީހުންނަށް ހާމަވެގެން ދާނެ. ދެން އަޅުގަނޑު މި ވާހަކަ ދަންނަވާއިރު އަޅުގަނޑުމެން ހަމަ ފާހަގަކޮށްލަން ޖެހޭ، މިހާރު ސަރުކާރުން މަޑުމަޑުން ނަމަވެސް އިސްރަށްވެހިންނާ ބެހޭ ކަންތައްތައް އެބަ އާދޭ. އިނގޭތޯ؟ ކުރިޔަށް އެބަ އާދޭ. އިނގޭތޯ؟ އެ އަޅުގަނޑު ވަރަށް އުފާވާ ކަމެއް އެއީ. ދައުލަތުގެ ވަރަށް ގިނަ ފަރާތްތަކުން އެކަން މިހާރު އެކަމަށް ދެކެވަޑައިގަންނަވާ. އޭގެ މިސާލެއް އަޅުގަނޑު މި ޝޯ ބޭއްވީމަ އެކަމަށް ތަރުހީބު ދެއްވި ވަރު. ހަމަ އެކި އެކި ބޮޑެތި ހަމަ އިއްޒަތްތެރި ކުންފުނިތަކުންނާ އިއްޒަތްތެރިން ހަމަ ތަރުހީބު ދެއްވި އެބޭފުޅުން އެކަން ހަމަ ދެކެވަޑައިގަންނަވާތީ ކަމަށް އަޅުގަނޑު ދެކެނީ. ދެން ގޮންޖެހުންތަކެއް ހުއްޓަސް ކުރިއެރުންތަކެއް ތިބޭފުޅުން ހާސިލް ކުރައްވަމުން ތި ގެންދަވަނީ ހަމަ ޔަގީނުންވެސް. އަޅުގަނޑުމެންގެ ޖަމިއްޔާގެ މަސައްކަތުން އަޅުގަނޑު ދަންނަވާނީ ހަމަ އަޅުގަނޑު އަޒީ ވިދާޅުވިހެން އަޅުގަނޑު ދުވަސްތަކެއް ވެއްޖެ މި ކަންތަކާ އުޅޭތާ ދެއްތޯ. މިހާރު އިސްރަށްވެހިން އެކި އެކި ހިދުމަތްތައް ހޯދަން ދާ ތަންތަނުގަ ވަކި ކިޔޫއެއް ވެސް އޮވޭ އިސްރަށްވެހިން ދެއްތޯ. މި އިސްރަށްވެހިން މިހާރު މާލޭގަ ދަތުރުކުރާއިރު ބަސްތަކަށް އެރިޔަސް އިސްރަށްވެހިންނަކަށް ނުޖެހޭ ފެއާ ދައްކާކަށް، ބަސް ފެއާ ދައްކާކަށް، ފެރީ ވެސް ދެއްތޯ. އެހެން އެކަހަލަ ބަދަލުތަކެއް ހަމަ އެބަ އާދޭ، ވަރަށް ރަނގަޅު ކަންތައްތަކެއް ހިނގަމުން އެބަ އާދޭ. އެއީ އެކަމަށް ވަކާލާތު ކުރާނެ ބަޔަކު ވެސް ތިބީމަ، ދެން ސަރުކާރުތަކުން އަބަދުވެސް ވިސްނަވާނެ ހުރިހާ ބަޔަކާ ދޭތެރޭގަ. އެހެންނަމަވެސް، އެ ވަކި ކަންތައްތަކަކަށް ވަކާލާތު ކުރާ ގިނަ ބަޔަކު ތިބި ކަމަށް ވަންޏާ، އެ އަޑުތައް ތަންކޮޅެއް ފަސޭހައިން ގޮސް، އެއަށް އިތުރު ސަމާލުކަމެއް ދެއްވޭނެ ގޮތް ވާނެ. ދެން ހަމައެއާއެކު މިހާރު އިސްރަށްވެހިންނާ ބެހޭ ގާނޫނެއް ވެސް، އިސްރަށްވެހިންނާ ބެހޭ ގާނޫނެއް ވެސް ޑްރާފްޓް މިހާރު ބިލެއް ހެދިފަ އޮތީ. އަޅުގަނޑުމެން އޭގެ ހަމަ ވަރަށް ބޮޑު އިންޕުޓެއް ދިނިން. އަޅުގަނޑުމެން އޭގެ އެކަމަށް ސަރުކާރުގެ ސަމާލުކަމަށް ގެނެސްގެންނޭ އަޅުގަނޑު ދަންނަވާނީ ގާނޫނަށް ހެދުމާ ހަމަޔަށް ވެސް ގޮސް އޮތީ. އެހެންވީމަ އެކަމަށް މަސައްކަތް ކުރާ، އެކަމަކާ އެންމެ ކަންބޮޑުވާ ބަޔަކު އެކަމަކާ މަސައްކަތް ކުރީމަ ކަންތައްތައް ތަންކޮޅެއް އަވަހަށް ނިމެމުން ވެސް ދާނެ ދެއްތޯ. އަޅުގަނޑު އަނީސާ ވިދާޅުވި އެއްޗަކަށް ކުޑަކޮށް އަދި އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތު ފެށުމަށްޓަކާ މިސާލަކަށް އިސްރަށްވެހިންނާ ބެހޭ ގާނޫނެއް އިނގޭތޯ އުސޫލުތަކެއް ހަމަޖެއްސުމަށްޓަކާ އަޅުގަނޑު ހިތަށް އެރީ ހިނގާށޭ އަޅުގަނޑުމެން ކަހަލަ އެހެން ގައުމެއްގަ މިކަންކަން އޮންނަ ގޮތް. އިނގޭތޯ؟ އިސް ރަށްވެހިންނާ ބެހޭ ޕްރޮގްރާމްތަކެއް ރަނގަޅަށް ހިނގާ ގައުމެއް އަޅުގަނޑު ނަގަމާތޯ. ނެގިއިރުގަ އަޅުގަނޑު ފެނުނީ އިޤްތިޞާދީ ގޮތުންނާ އިޖްތިމާޢީ ގޮތުން އަޅުގަނޑުންނާ ދާދި އެއްފަންވަރެއްގަ އުޅޭ ގައުމެކޭ މޮރިޝަސް އެއީ. އަނެއްކާ މޮރިޝަސްއަކީ ވަރަށް ރިފޯމް ދެއްތޯ، ވަރަށް ގިނަ އިސްލާހީ ފިޔަވަޅުތައް އަޅަމުން އަންނަ ގައުމެއް. އެހެންވީމަ އަނީސާ ވަޑައިގެންނެވި އެހެން ބޭފުޅަކާ އެއްކޮށް މޮރިޝަސްއަށް. ހަމަ އަޅުގަނޑުމެންގެ އިސް ރަށްވެހިންގެ ޖަމިއްޔާ ފަރާތުން. ވަޑައިގެން މޮރިޝަސްގަ ތިއްބެވި ދައުލަތުގެ ހުރިހާ އިސް ރަށްވެހިންނަށް، އިސް ބޭބޭފުޅުންނާ ބައްދަލު ކުރައްވާ، އިސް ރަށްވެހިންގެ މަރުކަޒުތަކަށް ޒިޔާރަތް ކުރައްވާ، އިސް ރަށްވެހިންނާ ބެހޭ ގާނޫނާ ގަވާއިދުތަކާ އެއްޗެހި، ކައުންސިލްތަކާ އެއްޗެހި ހިނގާ ގޮތް ބައްލަވާ، ދަސްކުރައްވާ ހައްދަވައިގެން ވަޑައިގެންނެވި. އަޅުގަނޑުމެންގެ މަޤްޞަދަކަށްވީ އެ ތަޖުރިބާތަކާ އެ ލިބިވަޑައިގެންނެވި މައުލޫމާތުތަކާ އެއްކޮށް އިސް ރަށްވެހިންނާ ބެހޭ ގާނޫނެއް އުފެދިގެން އައުން. ދެން އޭގެ ވަރަށް ރަނގަޅު އެކަން ހިނގާދިޔަ އަނެއް އަނީސާމެން އަޅުގަނޑުމެން އެ ހުރިހާ ބައްދަލުވުންތަކަށް ގޮސް އަޅުގަނޑު ބައިވެރިވެ މިކަން އަޅުގަނޑު ވަރަށް ބޮޑަށް އެތަންތަނުގަ އެކަން ރަނގަޅަށް ކުރެވޭތޯ ބަލަން އަޅުގަނޑު މަސައްކަތް ކުރުން ފުރުސަތު ލިބުނު އަޅުގަނޑުމެންނަށް. ދެން އަދި ހަމަ މި އިސް ރަށްވެހިންގެ ޖަމިއްޔާއެކޭ ބުނީމަ އިސް ރަށްވެހިން ވަރަށް ބޭނުންވާނެ މި ޖަމިއްޔާއާ ގުޅިގެން ވެސް ހަމަ މަސައްކަތް ކުރަން. ދެއްތޯ؟ އެ ޖަމިއްޔާއާ ގުޅޭނެ އެއްވެސް ކަހަލަ ގޮތެއް އެބައޮތްތޯ ތި ބޭފުޅުންނާ ގުޅިގެން ކަމެއް ކުރަން ބޭނުންވާ ކަމުގަ ވާނަމަ އެ މާލޭގަ ވިޔަސް ނޫނީ އަތޮޅު ތެރޭގަ ރަށެއް ކަމުގަ ވީނަމަވެސް އެ ބޭފުޅުން ކިހިނެއްތޯ ކަންތައްތައް ކުރަން ޖެހޭނީ؟ އެންމެ ފަސޭހަވާނެ ފޭސްބުކް ދެއްތޯ؟ ފޭސްބުކް އުޅޭނެ އަޅުގަނޑުމެން އިނގޭތޯ؟ ދެން އަޅުގަނޑުމެންގެ ޖަމިއްޔާ، އަޅުގަނޑުމެން ޖަމިއްޔާ ހިންގުމަށް އަބަދުވެސް ވަރަށް ގިނަ ފަރާތްތަކެއް އެހީފުޅުގަ އަޅުގަނޑުމެން ހިންގަނީ. މިސާލަކަށް އަޅުގަނޑުމެންގެ އޮފީހަކީ ވެސް ދައުލަތުގެ އިއްޒަތްތެރިޔަކު އަޅުގަނޑުމެންނަށް ހިލޭ ދެއްވާ ހުރި ތަނެއް. އެންމެ ފުރަތަމަ ވެސް އެންމެ ފުރަތަމަ ވެސް އަނެއްކާ މިހާރު ވެސް އިނގޭތޯ؟ މުޅިން އަޅުގަނޑުމެން ހިލޭ ދެއްވާ ހުރި ހަމަ ރަނގަޅު ފެސިލިޓީސްތަކާ އެއްކޮށް އިނގޭތޯ؟ ހުރިހާ ވަސީލަތްތަކާ އެއްކޮށް ދެއްވި އޮފީސްތަކު އަޅުގަނޑުމެން ހިންގަމުން ދަނީ. ދެން އެހެންވީމަ، އަނެއް އަޅުގަނޑުމެންގެ އެ ދޭތެރެއިން އަޅުގަނޑުމެންނަށް ވާހަކަ އެއްކަލަ ދާއިމަކަށް އެއްވެސް ބޭފުޅަކަށް ދެއްތޯ، މި ދެން ބޮޑު ހަރަދެއް ދެއްތޯ ތަނެއް އިމާރާތެއްގެ ހިލޭ ދެއްވާ ހުރިހާ ކަމެއް. ދެން އުޅެފަ އެ ދޭތެރެ މެދުކެނޑިގެން އަޅުގަނޑު އެތިކޮޅު ހިފައިގެން އަޒީމެން ގޭ ގޮސް އުޅުނީ ދުވަސްކޮޅަކު. ދެން އަނެއްކާ އެހެން ބޭފުޅަކު ހަމަ އެކަހަލަ ހާލެއްގަ. އެހެން ނަމަވެސް މިކަން އެބަ ހިނގާ އައިވާ ކަމަށް ހިތަށް އެރީ ފާހަގަކޮށްލާނަމޭ. އެ ދެވެސް އެހެން ނަމަވެސް އަޅުގަނޑު މިހެން މިކަހަލަ ދަތި ހާލެއްގަ އުޅޭކަން ދެކެވަޑައިގަންނަވާ ބޭފުޅުން އެބަ ތިއްބެވި. އެގޮތަށް ހަމަ އެކަން ދެކެވަޑައިގަންނަވައިގެން އަޅުގަނޑު މިހާރު ދެއްވާ ހުރި އޮފީސްތައް. އެހެންވީމަ އަޅުގަނޑުމެންނާ ގުޅުއްވަން ވެއްޖިއްޔާ އަޅުގަނޑުމެންގެ ފޭސްބުކް ބައްލަވައި އިނގޭތޯ އަޅުގަނޑުމެންނާ ގުޅޭ މިހާރު 180 އެތައް މެމްބަރުން އަޅުގަނޑުމެންގެ ޖަމިއްޔާ އެބަ ތިބި. ދެން ދަންނަވާލަން ބޭނުންވޭ އަޅުގަނޑުމެންގެ ޖަމިއްޔާގެ މެމްބަރަކަށް ވެވަޑައިގެންނެވޭނެ އިސް ރަށްވެއްސެއް ނޫނަސް. އެކަމަކު އަޅުގަނޑު ޕްރޮގްރާމްތައް ހުންނަންވާނީ އެކަމަކު އިސް ރަށްވެހިންނަށް. އަޅުގަނޑު މަސައްކަތް ކުރަނީ މި އެކި އުމުރުފުރާގެ މީހުންނާ އެކީ އިންޓަ ޖެނެރޭޝަނަލް މި ގުޅުންތަކެއް އުފައްދަން ދެއްތޯ؟ ހަމައެކަނި ވަކިން އިސް ރަށްވެހިން، ވަކިން ކުޑަކުދިން، ވަކިން ޒުވާނުން މި އުޅުމުގެ ބަދަލުގަ މި އެންމެން އެކީ ގުޅިގެން މަސައްކަތް ކޮށްފިއްޔާ ނަތީޖާއެއް ނެރެވޭނެ ދެއްތޯ؟ އެހެން އެގޮތުން އަޅުގަނޑުމެން އެކަމަށް ތަރުހީބު ދިނުމުގެ ގޮތުންނާ އެކީގަ އަޅުގަނޑުމެންގެ ޖަމިއްޔާގެ މެމްބަރަކަށް ކޮންމެހެން 65 އަހަރު ވަންދެން، މެމްބަރަކަށް ވެވަޑައިގަތުމަށް 65 އަހަރު ވަންދެން މަޑުކުރައްވާކަށް ނުޖެހޭނެ. ކޮންމެ އުމުރުފުރައެއްގެ ބޭފުޅަކަށް ވެސް. އެކަމް ދެން އަޅުގަނޑުމެން ތަންކޮޅެއް ޒުވާން ފުރާގެ ބޭފުޅުން އަޅުގަނޑުމެން މެމްބަރުކަން ހޯއްދަވަންޏާ އަޅުގަނޑުމެންނަށް ތަންކޮޅެއް ބޮޑަށް ހަރަކާތްތެރިވެވޭނެ ކަމަށް ވެސް އަޅުގަނޑުމެން ބަލަން. އަޅުގަނޑުމެންގެ ޖަމިއްޔާ މި އަޒީ ވިދާޅުވި 180ހާ މެމްބަރުން އެބަ ތިއްބެވި. އެކަމް އޭގެ ތެރޭގަ ހަރަކާތްތެރިކަމާއެކީގަ ޖަމިއްޔާގެ މެމްބަރެއްގެ ހައިސިއްޔަތުން ޖަމިއްޔާގެ ހަރަކާތްތެރިވަޑައިގަންނަވަނީ ހަމަ އެންމެ 10 ވަރަކަށް ބޭފުޅުން ވެސް ނުތިއްބަވާ އޭ ދަންނަވަން ޖެހޭނީ ދެއްތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ ކުރިއަށް އޮތް ތާނގަ އަޅުގަނޑުމެން އުމުރުގެ މީހުންނަށް މި 65 އަހަރަށް ވުރެ މާ އުމުރުން ދުވަސްވެފަ ތިއްބަ އިނގޭތޯ؟ އަޅުގަނޑުމެން އުމުރުގެ މީހުންނަށް މިހެން އުޅެވޭ ކަމަށް ވަންޏާ 65 އަހަރު ވީމަ ހުރިހާ ބޭފުޅުން ވެސް އުޅުއްވޭނެ. އެހެންވީމަ އެގޮތަށް ހަރަކާތްތެރި ވަޑައިގަތުމަށްޓަކާ މި ޖަމިއްޔާ މިއަށްވުރެން ހަރަކާތްތެރި ކުރުމަށް ބޭނުންފުޅުވާ ބޭފުޅުން އަޅުގަނޑުމެންނާ ގުޅިވަޑައިގެންފިއްޔާ އެ ވާނީ އަޅުގަނޑުމެންނަށް ލިބޭ ވަރަށް ބޮޑު ކުރިއެރުމަކަށް. ދެން މާޒީއަކީ މޫނު ބަލާ ލޯގަނޑު. އެ މޫނު ބަލާ ލޯގަނޑުން އަޅުގަނޑުމެން މޫނުގަ ހުރިއްޔާ ހުރި. ބަލައިގެން ހުރީ ދެން ކަޅުތައްތައް ފިލުވޭނެ. އެހެން އެ ފިލުވުމަށްޓަކާ ތިބޭފުޅުން ތި ކުރައްވާ މަސައްކަތަށް ހަމަ އައްސަރި ބަހާ ސާބަސް. ދެން ފަހު ބަހެއްގެ ގޮތުން ކީކޭތޯ ދެބޭފުޅުން ވިދާޅުވަނީ؟ އަޅުގަނޑު ދަންނަވާނީ، އިސް ރަށްވެހިންގެ ކަންތަކީ އިނގޭތޯ؟ އިސް ރަށްވެހިންނާ ބެހޭ ކޮންމެ ވާހަކައަކީ ވެސް އަޅުގަނޑު ހިނގާށޭ އަޅުގަނޑު ދެކެމާ ކުރިން ވެސް ދެންނެވިހެން އޭނާގެ ޒުވާން އުމުރުގަ އިނގޭތޯ؟ ނޫނީ މެދު އުމުރުގަ އޭނަ އުޅުނު ހާލަތަށްވުރެ ރަނގަޅު ހާލަތެއްގަ އުޅޭން ފުރުސަތުތަކެއް ހޯދާދެމާހޭ އިނގޭތޯ؟ މިސާލަކަށް ޕެންޝަނާ ބެހޭ ވާހަކަ އިނގޭތޯ؟ އެމީހެއްގެ މުސާރަ އެ ލިބުނީ އޭނަގެ ހުރި ޤާބިލިއްޔަތަކާ އެއްކޮށް ކަމުގަ އެ ދުވަސްވަރު ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެން ނުބަލަމާތޯ އޭނަގެ ޕެންޝަން ވެސް އެހެން ވާންޖެހޭނެ ކަމަށް. އަދި އޭނަ ދިރިއުޅުމަށް އޭނައަށް ދައުލަތުން ދެއްވާ އެއްޗެއް ވެސް އަދި އެހެން ގޮތެއް ލިބޭ އެއްޗެއް ވެސް އެ ފެންވަރުގަ ކަމަށް ހުންނަވާނެ ނުދެކެމާތޯ އަޅުގަނޑު. ހަގީގަތު ބައްލަވާ، އަޅުގަނޑުމެން ވަރަށް ނިކަމެތި ހާލުގަ އުޅުނު ކަމުގަ ވިޔަސް، އަދި އާދައިގެ ވަޒީފާތަކުގަ އުޅުނު ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެންގެ ދަރިން، ދިވެހިން ޚާއްޞަކޮށް، އަޅުގަނޑުމެންގެ ދަރިން އިރާދަކުރެއްވީތީ ހާދަ ރަނގަޅު ވަޒީފާތަކުގަ އުޅެނީ. އެމީހުން ދެކެން ބޭނުންވާނުތޯ އެމީހުންގެ މައިންބަފައިން ވެސް އެ އިއްޒަތުގަ އުޅޭތަން ދެކެން. އެހެންވީމަ ހިނގާށޭ އެ ފުރުސަތު ހޯދާދެމާ. އިސްރަށްވެހިންނާ ދޭތެރޭ އެގޮތަށް ދެކެމާހޭ. އޭނައަށް ކުރިން ލިބުނު އެއްޗެއް، ކުރިން އުޅުނު ގޮތެއް ނުބަލަމާހޭ. އެއީ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވާ ވާހަކަ. އެންމެންވެސް އެގޮތަށް ދެކެމާހޭ އެގޮތަށް. އަޅުގަނޑު ދެކޭ ގޮތުގަ އިސްރަށްވެހިން އަޅުގަނޑު ވާހަކަ ފެށިއިރުވެސް ފުރަތަމަވެސް ދަންނަވާލިން ދެއްތޯ. ކުރިން އުޅުނު ގޮތަކަށް އަޅުގަނޑުމެންގެ ޒުވާންއިރު އުޅުނު ގޮތަކަށް އަޅުގަނޑުމެންގެ ހަށިގަނޑު މިހާ ތަނެއް ނުދޭނެ އުޅޭކަށެއް. އެހެން ނަމަވެސް އަޅުގަނޑުމެންނަކީ ހަމަ އަދިވެސް ފެނިދެނިވެ ނުކުމެ އުޅޭ ބަޔަކަށް ވާންޖެހޭނެ. އެކަން ކުރެވޭނީ އެ އަޅުގަނޑުމެންގެ މި ހަށިގަނޑަށް މި އަންނަ ބަދަލުތަކާ ކަންތައްތަކާ އެކީގާ އަޅުގަނޑުމެންނަށް ހަރަކާތްތެރި އުޅެވޭނެ މަގު ތަނަވަސްވެފަ އޮތީ. މިސާލަކަށް މާލޭގެ މަގުތަކަށް ބަލާލާއިރު، އަޅުގަނޑުމެން ޖެހިލުންވޭ މިހާރު ނުކުމެ އުޅެން. އިނގޭތޯ؟ އަޅުގަނޑުމެންނަށް މާ ޒުވާނުން ޖެހިލުންވާނެ. އެކަމަކު އަޅުގަނޑުމެންނަށް ތަންކޮޅެއް ހަރަކާތްތެރިކަން ކުޑަ ތުރުތުރު އަޅާ ގޮތް ހުންނާތީއާ އެކީގަ އަޅުގަނޑުމެންނަށް އުނދަގޫވާނެ. އެހެން ނަމަވެސް އަޅުގަނޑުމެން ވެސް ނުކުމެ އުޅެން ޖެހޭނެ. އަޅުގަނޑުމެން ވެސް ހަމަ ސާފު ވައިވެސް ބޭނުންވާނެ. ފިނި ތަންތާނގަ ގޮސް ގޮނޑީގަ އިށީނދެލާ ތިބެން ވެސް ޖެހޭނެ. އަޅުގަނޑުމެންގެ އުމުރުގެ ފުރާގެ މީހުންނާ އެކީގަ މަޝްވަރާ ކޮށްލާ ކަންތައްތަކަށް ވާހަކަ ދައްކާލަން ވެސް ތިބެން ޖެހޭނެ. އެހެންވީމަ އަޅުގަނޑުމެން އިސް ރަށްވެހިން އަޅުގަނޑުމެން ހަރަކާތްތެރި ވާން އަމާޒު ހިފާށޭ، އެކަމަށް މަސައްކަތް ކުރާށޭ، ހަމަ އެއާއެކީގަ ދައުލަތުގެ ފަރާތުން ވެސް އިސް ރަށްވެހިންނަށް އެ އަމާންކަމާއެކީގަ އެގޮތަށް އުޅެވޭނެ މަގު ފަހި ކުރެވެން ޖެހޭނެ. އެ ދަންނަވާލަން ބޭނުންވާ އެއްޗަކީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ތިބޭފުޅުންނަށް ވެސް ހަމަ ތި ދެއްވި ވަގުތުކޮޅަށްޓަކާ. އަޅުގަނޑު އުއްމީދަކީ ތިބޭފުޅުން ތި ކުރައްވާ މަސައްކަތަށް އިތުރު ކުރިއެރުންތައް ހާސިލް ކުރުން. އަދި ހަމަ އެހެންމެ މާދަމާ ރޭ މި ބާއްވަން ހަމަޖެހިފައި މިއުޒިކް ޝޯއަށް ހަމަ ފުރިހަމަ ތަރުހީބު ލިބުން. ޝުކުރިއްޔާ. ހަމަ ފުރިހަމަ ތަރުހީބު ލިބުން. ތިބޭފުޅުން ކުރިއަށް ވެސް ހަމަ ކުރައްވާ ރާވާފަ ހުރި ހުރިހާ ކަމަކަށް ވެސް ހަމަ ފުރިހަމަ ތަރުހީބު ލިބުން އަޅުމެންގެ އުއްމީދަކީ.